收看今日福喜来呢个节目。哇，今日当欢喜咧，因为你绕墙到一个先生咧，到节目地图啦，大家来讲古哦，讲埋古咧，讲一啲客家人当熟路嘅，比如讲一啲嘅白讲。白讲冇強容哦，又冇強嘅故事度地圖哦，係讓大家來分享特色文化哦。所以你今日夾夾來繞牆裡面，來賓佢係你競賽面嘅文史工作者吳慶傑先生，歡迎先生。大家好，我係競賽面文史工作者吳慶傑。歡迎先生哦，先生係姓鍾英。姓鍾英，姓鍾，錄節目之前啊，要問先生講，先生你係唔大姓做強嘅，我一留時代都姓做，出世度了下都冇離開。冇離開。所以改變對姓做改變嘅，你講所有嘅客家文化，你做啲講係非常嘅了解啦，非常嘅熟絡。當熟啦。當熟，你今日其實當榮幸啊，當歡迎做啲繞牆到吳先生單單來到節目地圖，然後大家來講古少嘅都有意思嘅事情嗬。一開始啦，大家都分享嘅是係你嘅白講，講到白講嗬，你翻譯大概講土地公嘛，嗬，你嘅客家人嘅白講，佢白講啦，你客家人嘅生活地圖做啲講係非常嘅親密，非常嘅接近，做啲啱講冇，啱講做啲冇，基本上啊，白講啊，有時我啲講嘅上班白講啊，我認為係我啲客家人嘅一隻心靈花園啊。你講嘅鄉間小徑啊，青山綠水啊，水頭水尾啊，該全部當到了我哋嘅上班白講。錯。到了天中。天都啊，天尾啊，天頭，天頭水尾是錯。佢白講，之前先生講嘅係講鄉親朋友吼，大到種下大家都知。你好在田邊小路啊，其實用茶經過嘅世界，是咪看到當場又從台樹下邊又在寫白講，嗰種感覺係咪？係啊，那又結合啊，又風味足啊。所以我認為是咧係我啲客家種嘅文化資產啊，而且係一個特色嘅，一個人文風景啊。冇錯，冇講嘅世界唔啲，講嘅是慢慢去看嘅時發現，真係咧，大家種頭當場，行來行去係個懵講，散步嘅時是咪看到一隻白講度嘅順頭？嗰是一隻種頭嘅地標啊。錯，有文化地標。所以。所以基本啲咪要你唔太過大類嘅相片，像啲是而家你講嘅石板白講係冇？有的其實當簡單嘅是三隻石鼓園。三隻石鼓。像我三隻石鼓啊，東北是做家庭石鼓，那是最簡單嘅。好簡單哦，當簡單嘅，一地、兩地、三地、三人。嗰隻上頭有就地取材啊。就地取材。上頭有行白嗰度是有辦法個，那好編嘅石鼓啊。像那是我哋客家種最經典嘅。最經典嘅，對不對？像啲是係最經典嘅。你講石板白講，就地取材，行順嘅石鼓釀落是走在白講。恭喜才會吼，我相信吼，這種感覺很好，對不對？因為它感覺好樸，很質樸，又很天然的感覺。還有人啊，可以當樸實啊，冇講當到翻橋嘅東西。先生，如果安陽嘅白講，其實我的感覺是，師兄你講嘅安陽嘅白講，你慢來走得看到，大致上都是這樣子建構起來的，如果好像又不一樣，對不對？因為生活水準提高之後呢，是要動到，因為上頭是要大石師傅嘛。大石師傅當然幾時去同我哋喺度睇好把，比如咧石坑啊，最上下機要機石菜來醃啊。老頭擺好把石鼓是慢好把要啊。所以個大石師傅早期嘅時。打了到我哋生活用嘅生活器皿嘛，比如嗰度中橋啊、上磨啊、竹刀啊、石板啊，所以慢慢是講發展出嚟我哋講嘅石板白講，看到當簡單，實在對大石師傅來講，我認為佢係一隻當健美嘅一隻嗰種嘅藝術嘅一隻作品。
爱弟，其实线上讲也非常好哦，是嘿，你平常时某一主业的世界吼，我们就是一个很表浅的公共哈改感觉。你读你改生发地读，顺体水安改谁把讲，我们觉得心灵很充实，觉得说那是一个好像是一个提奉改报复心改感觉嘛，从不走。不过大家某人研究讲，是像你讲的。你头白还没读，你个圣白地读，用个杀骨，其实，在我们的生活里面，它成为很多的生活器皿。你刚才讲到像磨砂系吗？系啊，磨嗰度种球啊，种豆啊，嗰度啊。磨砂嘅形象是动词，头白妈妈做爱白操操。头白爱板係是一個正式嘅，矮嘅年紀喺看到媽媽愛板嘅時間，正式係都不看用嘅磨砂去做出頭板。有冇工業也是脆板，嗰啲東西。我們常常是有天意法的，用田的，那老頭擺擺就係人工啊，人工啊，係你一下係田係人工冇唔錯，咁個頭擺真是從唔單像係生活器皿地圖，係咩幾下用到當到建築地圖啊？有啊，你上班啊去上班服啊，還可以亂上。去個亂上風啊，有啊。像比如講，從你係咩事？從線上講嘅上班場，你全部嘅大學師傅看當時你老百姓嘅尺寸，樣板機是多好把先打好機嘅種嘅煙菜打好咧，幫妹講打到現場有唔好見咩咧，有到機角度咧都想部嘅效果啊，還有都是像有都是人愛包人一打，有人一包人一洗，有兩樣東西。所以頭擺真是係咁容易，就是你講你係從你係建築送嘛，對不對？讓你洗我嘛。你頭擺咪講反覆是頭擺洗，就是現在大家看到前面有騎樓的，然後鐵捲門的那種屋，咁個頭擺係講像用個石板屋，也會有好像專門洗用石板屋概念，佢真是清雜頭。然後冇短基本上睇啲選頭肉啦，因為佢嘅食材似得當中魚嘛，當中魚呢個係板嗬，開始當困難事情。當難，所以變成講佢到就地取材，青島按個石頭，然後市場線上講嘅當精密去做到按用一地一地，然後魚到按用個石板煲，係啊，係嗬。講到看到當中嘅實在冇人用嘅，要係轉角喺度尺寸啊兩河啊，所以老頭擺大石師傅一天機嘅體力好嘛，木水係好嘛，木水好，還頭腦係靈通啊，頭腦係靈通，因為佢還有兩者還有力學在裡面，對不對？對不對？所以是它不是只是點周停，它這中間，因為它等於是一地一地啦，就是幫你砌起來的。係啊，跟老頭擺機冇水奶啊！冇水奶，佢當緊佢嘅打嘅石筍咧，就佢凹落去啊！仲要辦法好堅固啊！所以你真是係技術嘅，老師傅嘅技術。其實唔單淨係用石板屋，係咩頭擺？你講好傳統嘅屋，你講台風風嗰啲為三合院，嗰壁下頭我有看過有石鼓間。有，嗰個湯喺度，韓國咧天津片喺度。是從從天津片全部石鼓嘅啊。從兩件當你兩相片看到，你地講兩件屋已經荒廢很久了。嗰要超過100年咧。超過100年。因為冇咩冇煙帶嘛。冇煙帶。幾年後大台都現在咧火房屋。冬暖夏涼。冬暖夏涼，像看到你一間火風屋，老實講哦，我頭擺看到嘅時候冇強咯，我頭擺看到係就是做啲曬高界嗰種，不是石板嘅，你愛用長嘅石。啲曬高嘅基本上有動物背。佢啲係內湯啊，係啲本機是以前嘅有錢人哦，佢會請到大學師傅配合呢啲嘅火風屋嗰種嘅建築嘅。而且你看佢個壁大下。要1層長到硬高要冇，佢係用石鼓去。石鼓，係講全部用磚頭。佢石鼓冇嘅最重要，佢係風水啊。佢嘅基礎啊，基礎都係當重要啊。萬一浸水些，佢當背佢係耐轉嘅啊。當頭係耐轉嘅啊，所以佢係長久嘅天氣要用石鼓啊唔降水啊。所以其實市場鄉親朋友你睇看到嘅相片，其實。你見冇咪係線上自家係青島咧，青島嘅冇自家攞去翕相。冇啦，我哋做田野調查，全部會計啊。當然唔止講你係屋是哪有得，我
下个桥石拱桥，是全部大石师傅的起的节奏啊。是。哦，路头牌无风无奈，机会石拱桥用个小钢拱起来啊。所以你要杜下，其实杜下你五线上按多年下来，你做咧讲是做你大石文化嘅田野调查嘅一个小成果，对不对？其实还有动到嘅大石文化，然后乡亲朋友在少嘅。比如讲像线上讲的桥啊，有冇？还有动到嘅故事、地图，你度了比是讲，先请你嘅乡亲朋友先聊下，啉下茶，你等下站好好咧小解，到底有嘛嘅大石文化。今日到欢迎做的绕墙类似新周改文是共走杂。欣赏那朵聊天，让大家来小改，都有意思哈。讲到北港改时间，我们就觉得好亲切哦。对，因为对那个圣法地图冲头为圣法的狗昌地图长大的狗昌地图冲头到北港有关系。我哋圣法的一部分啊。真是安样讲。所以现在成年从我北港下。真是吼，为去北港下聊。吼，咱系讲因系讲，系成年些随时好多的时间，系讲去北港下做啲聊聊。饮茶、打嘴鼓、台饮设置，所以它就是真的是一只圣法的一部分。好，我们讲以前是研究嘅世界，以前是但係圣法一部分，佢当然跟我们的怎样讲，佢嘅文化其实有动情嘅关系。不过前一台你有讲到石板文化，讲到北港，线上有特别讲到，其实讲安样嘅大石文化，对你圣法地图动到东西文用到，你讲桥。俩片是有一种，咪系线上大佬嘅相片，像俩桥咪系用石鼓去做。石鼓大。哦，佢我哋講石嘅橋。石嘅橋。哦，石拱橋啊，石拱橋。佢石橋有的是單孔嘅。單孔。有像呢是雙孔。雙孔。有的三孔哦，四孔都有啊。是。哦，所以佢大石師傅。你係石橋，佢是利用一拱嚟嗰種嘅原理，然後佢拱起來。對。佢完全冇用水奶哦。冇用水奶。哦，佢是有辦法留佢嘅承受力。是。留咧係嗰種嘅水奶較強用。錯，所以你一講嘅係嘛？解釋像你講嘅，其實你有數學讀地圖，有力學讀地圖。有。好，因為它是非常精密的，佢這樣做嚟落去拱起來嘛。好，因為佢嘅原料仲係石鼓。咁但係按樣你讀，你嘅聖法地圖，你講橋有用到，其實基本你貼嘅大陸一隻動有意思嘅相片。好啦，做對。對啊，這個很動有意思。大家好，你冇後生人哦，一看到你，大家唔知你有乜解，感覺是一個容器。讓五線上嚟，讓大家嚟講一下，你係買東西。你煮掉啊？煮掉。哦，老頭買我哋客家上家庭哦，就睇啲要學煮啊，學幾料煮啊，所以以前嘅生活當困難一些，成日嚟交學費啊，全部買煮又要。買煮。係啊，比如就啲學中藥啊，先到老中藥啦，先茶煮台是人買。所以都有意思哈，因為講有啲煮爛嘛。你那東西不能煮，其實不用到你地圖。好有意思哦！真是用你講石鼓去落去做隻容器，不用煮嘅飼料，即係煮食嘅東西。係啊，佢用我學解啊，做得用咧係咩？全部做得啦。全部做得。我們是塑膠片出來咧，所以啲東西撒變咗咩？有咩古董嚟啦？係啊，你講塑膠片出來係變到當封片當便宜冇咁錯，其實就係對環境唔好。係啦。哦，咁個挑白料是係好原始，最環保嘅，最環保，最耐用。係，咁但係就係按樣樣吼，你上堂節目你要講到，咁個你一般大家看下相片，像你對你嚟講咪係做啲講係古董咧，錯冇？你係上網，愛辦到挑白，跟啲嘅婚喪喜慶啊，你係啲必用嘅東西。係啊，你特別係冇版嘅時間，愛版嘅時間有冇？你講打700嘅時間咪先。愛辦嘛，好，所以你要對你嚟講，特別你客家婚姻家，做啲講，該東西係講做農耕社會，係咩？幾乎家家戶戶都有咋啲啊？家家戶戶有，因為又咪啦，糯米係我自家出產人嘛，所以你係而家必需品啊，必需品啊，
公园过节，眼皮是有办法会用得到的。随时上会做摆农闲的时候，有冇？因为客家人圣诞的时节，大概该做农时动无闲的时节，农闲的时候动容易打丢戏，有冇？家夫妇打丢戏，时节是不爱办，有冇？无咪爱办，大家会公园的昨天办，你全部是爱办啊。系啊，从两面五线上带来一个相片，你讲石牌，石牌该俩当到路头摆，因为记录当天的历史，因为参石牌。嘿，该石牌当中就在刻字，对不对哈？所以近些也是从线上讲的研究很多，按样个石鼓其实对你圣诞地图的作用非常大。就是它的功能非常多。是中型啊，伊像嗰啲講係多功能啊。多功能哈，多功能。對，我講到兩片，其實大家係安樣樣吼，你讀了解，係攞大家嘅分享上台節目，你要講到像係白石板白講，本大家看到嘅相片，其實是從線上講嘅，當簡單，一隻石鼓，一隻石板，上隻石板。一隻麼字形，其實係一隻白講嘅，不過也有這種看起來很精緻的呢，你看有雕花有雕花，又話精緻，像雕花是對大學師傅有到嘅難度哈。你從來有大家也看清楚了，喲，用於蝦公冇鞋。係啊，我意思做埋白講街朋友要蝦公攞冇鞋啊。其實咧佢當有佢침투嘅意涵啦。是。有人講平常蝦公冇鞋。蠻好吧，樣數嘛。係啊。有人講像係平常我哋是要學下公母孩的，是早期我哋童年的蛋白質的來源嘛。是按樣嘅研究哦。我最尾咧就講，我要學白講，我咪當一本嘢學。我只有了解是係我提白同，你看我結孤陋寡聞，才疏學淺，因為係你最尾係你係信徒嘅研究佢有佢嘅寓意。你像蝦公佢係嗰種比比條佢代表盲線啊，時來運轉。哇！時來運轉，冇鞋啊，佢係大學嘅動物園啊，個羅特牌啊，古書台啊，比如中科甲，所以講有漢種意涵是講金榜題名。金榜題名，金榜呢，所以佢嘅兩隻嘅嗰種嘅動物，咱睇得有嘅意思講，一般嘅白公，唔係為大得好運，成年讀書為進步。該就你啱講，你看人家白公，大家注意看人家種相片，該白公嘅後背有件火風，所以火風嘅前面有兩隻白公，所以是做啲保護，記得。係啊，這個好好哦。所以講，所以老頭反應講啊，叫我射白公嘴臉呐。射白公嘴臉。係啊，叫用事太苗白，叫我射白公幾善意啊。兩甲表現啊，伊當你看到係白公。所以講當然幾善意啊。所以佢兩個互相認識。所以講，你喺石板白公同嗰啲客家上有幾個非常嘅特色，你就係為咗火風風。錯。你好是一隻石板白公。對，我就兩隻火風風已經很幸福，因為幾個你好前面是有隻石板白公，都該保護佢哋，錯冇？有啊，佢係為咗政府，佢係一個肢體就做到消化高漲啊。要保庇，所以同埋客家人嘅你講挑白嘅客家人咪講青耕雨讀嘛，一定係讀書嘛，嗬，做下文聽係挑路嘛，所以呢一邊講嘅客公冇係本身金榜題名嘛，時來運轉。你又好些，你白公是又好些，所以都會有上面有雕花，所以這些雕花是很精緻的，很精緻的。所以老頭們認為想出呢啲東西哦，好有意思哦，對不對？像呢就是另外一種了，對不對？也係另外一種，因為線上其實講到嘅世界係講，你行來看到嘅白公，有些已經非常花俏，而且還有顏色，個色還有塗顏色。但基本上我認為而家傳統嘅石板白公咧，佢原汁原味，服務於我哋大學師傅嘅佢嘅雕工，我哋看得清清楚楚。雕工，你一純雕工冇兩種。兩種到底講係要雕工，你看佢有開機嘅嗰種誒，像你麒麟咁嚇，麒麟係自己嘅香爐，所以佢呢一種嘅香爐呢，是一隻當精細嘅，當精細你看啊，頭前是有一個
当落去啲东西，老普通啲嘅建筑、复方法嘅东西拿来上班白工。哦，所以佢到建筑有关系。那种寺庙嗰啲啊，嗰啲装饰哟啊，用到嗰啲上班白工嘅，各种啊，包括香炉啊、金炉啊，睇下可能嗰啲嘅雕饰啊、雕花啊，又當到有動物啊嗰啲，又教化人心，教化人心。所以你要是你講咁多好有嘅，那係是福德精神嘅嘅香味。我看佢嘅雕花，挑簽，挑簽嗰啲香爐啊，佢嘅咪屬於佢嘅按嗰啲建築人雜寶，因為雜寶屬於火嘛，香爐，嗰啲叫做有到火有關係，所以開嗰種嘅吉祥嘅。是吉祥嘅，不過吼，先生你看咧。哇，这也是你講，你看呀，平平安安雕花，所以佢嗰種嘅雕花全部有佢嘅作用，包括佢後邊白宮全部石古代，全部石古代，全部係石古代嘅嗬，全部都係古式風。但是石板白宮屬於好精密嘅，好精密、好精細嘅嗰種嘅雕飾嘅東西。嗰係咩天然石頭嘅改變？頭擺看到好淳樸嘅石板白宮度咧下，就變到好華麗嘅。咩叫華麗版啊？有陽春版啊！陽春版，有啊，三角石鼓嘅啊，寶美是有拼唱片嘅，你係是按照豪華型嘅，豪華型，有的豪華型，頭前竟然要打開蛇嘅兩柱啊，兩柱係蛇要蛇，要剁蛇只，無論兩柱睇啲係太妙啊，要嘛，係啊，我北宮係要啊，我北宮誇張妙，佢頭先上班辦我頭先有小龍柱哦，錯哈，鄉親朋友其實真係好又好，呢個好質樸嘅嘛，又好華麗嘅嗬，我還有乜嘅故事聊下，你等下就再講。放伊做啲繞牆道，你講先生喺度節目地圖，然後大家在小解你哇，東重樓嘅北宮，好講到北宮，大家是覺得好像心裡很平安，有冇？唔過你特別強調嘅係石板北宮，上台節目你小解東到嘅石板北宮的雕花，好有意思哦，乜解冇係啦，下講啊，唔過你下邊，然後大家嚟講，伊先生按當年嚟做樣嘅文化嘅春訓啊，好保孫啊，好，他還是有危機。就是因為有危機咧，你才會去做按道嘅保孫嘛。像呢一種相片咪係先生帶來嘅，從網看我看到你阿伯講，我就知道哇，老頭擺老頭擺你前台節目看到嘅上帝石板白宮沒有不一樣誒，差好多，這個好華麗。對不對？華麗，但是佢像佢講啊，預鑄型嘅，一體成型嘅嚇。一體成型。哦，因為按當年咧，因為土地係開發嘛，因為破壞啊，韓國要運石頭啊，運石頭，所以冇來既然因為了時間嘅關係，而家素食文化，所以呢啲東西預鑄型嘅嘅建築係白宮出來嘅。係，所以你喺度魯迅百年本應看，百年嘅看板本看。哦，所以你睇見射箭標籤，你打動天花意，按片利哦，係啊，所以你係你係從因係模型本睇下先可能來，咁經過改變係講上去做白公司自家嚟托，係，像栽培咁樣啊，一體成型，栽培咁樣，所以你要對先生嚟講是個危機。我認為是對我哋客家莊嘅一隻嗰種嘅白宮文化建築，一隻當啱重嘅。之前大家重視啦，大家重視，因為我哋當頭白宮有佢嘅地域性，冇錯，當然，係啊，你一旦冇佢嘅地域性先，像我哋啲後生人為將來回頭將來看自家故鄉之後，喲，唔係我係白宮嘛，唔係，用我白宮用嚟便利人咯，而且
而且它虽然很华丽，可是挑白你前面可能该煞板把工那个质朴感的那个味道好像会不见，对不对？它基本上是有办法，然后采体的产业文化做一连嘅东西。像两番桥唔係啊，兩番橋像喺啲食漢堡一樣啊。I D， 就扁心講，它變成一個大家都一樣，你去到中挑全推班嘅客家中挑，你去講係嘅，所以你看到嘅白工都上到一模一樣。係啊，冇嘅特色嘅啦，冇嘅特色，冇嘅特色啦。從前面看到當到相片，嗰條石板白工最起碼因為感覺，佢雖然簡單，不過就是大家提供上到強融，不過有一家當定影下嘅特色。環境啊，環境冇強融，吼，從兩種未係。哦，係咪啊？還看到是看到有釣看到當飛揚架，飛揚架。係啊，看佢嘅上色，食材，佢冇嘅特色。你看那個柱子雕刻的非常的細節，顏色啊都豐富。可是思瓊欣賞講這變成一個不是客製化，是統一化了。統一化強調，等於是你看到那一片白工都清楚係上到安陽音，對不對？所以這也是一個危機哈。不過唔但搶安陽音，欣賞裡面還有特別講到一件事情，就是你看兩種。跟本單你唔想說到還有佢看出來的大石師傅嘅藝術。你那個遊戲也上來放下別波，有啲講樣啊，放下別波，係啊，佢看到許多動將，實在你對你愛啲大石師傅嘅嗰種嘅藝術嘅技藝，你看唔到咧。挑白看到嘅白工就是石鼓解色，你下看到嘅是係變先講你當貼撇去落去土度係用風色。係啊，以前嘅小白工基本上是要簡化美學嘛。你咧有那個假了嘅東西，審美年代嘅東西，看到是當唐突咧嚇。是錯，從兩種美係從麼？係啊，你就以前喺天熱跳塔些，冇咧貼皮啊。冇啊，嗱顏色，後面求顏色些喲，做埋嘅白工。本人有些發到非常。所以先生，你兩邊看人家白工嘅時，一開始係在還蠻有色。冇。你白工本來睇到那邊。冇解貼碰。冇。喺薄面嘅時是加到了咋？加啲東西。可能講熱天曬好熱啦。可能怕國際看法冇一樣啊，有啲時講，cái白工冇俾佢。熱天曬啊，水毒啊，嘛唔是。沒，還有啊，你去白工嘅時節有冇？因為你去嗰邊落白工見面嘅時節，好唔驚熱天曬。你講笑係安樣講啦，唔過是講，其實就真是像先生講嘅，挑白嗰種嘅特色咪唔見睇。有樣。咩人基本上你是用美學嘅角度來看啲客家嘅白工文化，你已經看到會看到會好難看啊。好難看。其實我未感覺係安樣嘅啦，傷心嗬。因為老選擇環境冇辦法配合嘛。冇辦法配合。係啊，老頭擺有嘅樹啊，種啲乜度啊，當漿啊，老嘅當時間咧，當時間。你睇好點有貼皮黃梅啦，有那個十八白工上色，你老咧係提前冇辦法。紅白會送世界世界先白牆以下白工會土風色冇，係講白工講佢冇係時攞白工嘅寫落去保留下來，簡單嚟寫啦。不過我了解先生意思，其實先生你講到你講文化嘅保存，然後你講挑白嘅生活的痕跡，就說你如果挑推嘅，你經去改變佢，就是為挑白嘅東西慢慢可能會唔見睇，為咗按我嘅感覺。因為我認為十八白工啊，像聽我講係我啲心靈花園，佢係從一建築樣，可以把它像一啲台山縣一樣客家種，你可以把它傳起來，傳起來。特殊白工是有啲彩體嘅歷史文化故事，而且唔單止係安陽音其實外國人也當好看。係啊，我記得思瓊先生有講過係咩？還有韓國嘅專門護樹的先生，為咗推翻，他看到呢個白工詞都當有特色。係啊，像我有請人研究嘅沿途嘅小學生，你看下小白工，啱啱開下呢，啱啱開下送小白，
你像日本人、韓國人去到台灣脫口秀嘅，你下到京都大學咧，去對咧白宮後背嘅台書，哇，來超過2-3年。佢留下啲台灣係呢種嘅上班白宮嘅嘅文化帶到日本去嘅講。帶動日本去，佢就咧講係做研究啦，來到安樣嘅文化帶動日本去分享。佢認為是講咧，台灣客家莊係一特色啦。錯，其實有時喺啲土種廟，你上班冇工最多。老頭牌要價錢錯，你係存到幾百數嘅咧。價錢錯，你係存幾百數。幾百數啊！啱啲啊，因為你話起屋，有冇起高鐵？比如講啦，起有冇建起屋，還有起台路。當到地方可能會經過白宮，相信為攞白宮是度好落去移走、西走。嗱咩西走主要係因為破壞咧，因為咧白宮搶勢啊，使到佢以後太監人屋啊，我認為係大部分原因啦，因為大家冇了解講咧上班白宮在啲客家莊嘅狀態，有辦法留喺啲財體嘅產業文化做一隻結合，係喺啲一種嘅向下一隻美學風景。有人啦，像比如講到竹北竹北嘅高鐵改編啊，有辦法去到改編，我覺得你下嘅景色很奇特，就是說你看到安樣嘅景色，你不會覺得很動氛，形容應講咧，因為台北嘅全部係天，到個天動來時間又在北港度改編，西北港度改編，佢因為佢係去高鐵，所以高鐵佢係經過，就是等於是竹北改一隻高鐵站，所以變性講，它還是到白宮留到改編，可是佢到所有改天全部鋪風霧內，所以你會看到高鐵站的旁邊一隻動態嘅風霧內嘅貼片，嘅對動哦，有一隻白宮度改編。那白宮是從性上講嘅，佢也是變性講，是比較。你說那個就是不是這種特色的白宮，係是一個固定形式的這個白宮，所以那種感覺就覺得說，啊，頭白天獨誒白宮，那個天是慢慢唔見睇的，這就是師從心上講的，因為很多的原因，所以很多東西就不見了。開發壓力啦，開發壓力啦。你從以前我哋金山面試有家開山白宮，當時我手裏將現在是來保護下來啊，嘅老百姓啊、村辦啊、創全喺度，向下努力，我嘅下任期做總組長，嘅實嘅白宮是留下來，係啊，所以講要咧，嘅高鐵為了白宮，為了老樟樹轉彎嚟故事啊，哎樣是很感人，有冇？高鐵有個哎樣過嘅時間，因為咧在東河嘅老樟樹，然後白宮，所以。高鐵是轉彎的，係啊，樹，了路可以共存共榮啊，冇錯，共存共榮，而且線上也辦過白宮嘅展覽，錯冇？哦，有嘅啦，當風洞，攀加擺一隻導覽活動，本財田人、本外田人，認識嗰啲客家莊嘅。嘅文化，得到東人嘅認同，東人去看個展覽，有，而且東鬧嘢，而且本應該回饋也是都很令人開心。咩啦？所以講本大家看到客家人啊，看到客家人啊，你我認為啲點當重要，讓本大家認識，我哋老頭輩大廈文化，然後啦。上班白宮係嘅觀念，真是吼，所以你今日東方宇宙繞牆度先生來到呢一片吼，透過你今日嘅節目，希望本很好多嘅人做啲了解講，你嘅白宮文化係安重要，大廈文化係安重要，你會好好地進下到保護、傳承到保存，所以希望你嘅先生，是冇感謝。好，鄉親朋友嚟聽聽下啦，你做認同了。